반갑게도 우리의 곁을 찾아준 벌매의 가족은 40여일 동안 어미의 지극한 보살핌 아래 무사히 육출을 마치고 이제는 스스로의 날개로 세상에 나아갈 준비를 하고 있습니다. 그러나 약육강식의 자연 속으로 홀로 나아간다는 두려움에 둥지 가장자리에서 망설이고 있습니다. 어미들은 이들의 이소를 유도하기 위하여 밥도 주지 않고 며칠째 둥지 밖에서 이소를 독려하고 있지만 홀로 남은 노이가 불안에 떨고 있습니다. 그럼에도 불구하고 이들이 살아가야 할 곳은 바로 자연입니다. 망설임보다 더 큰 용기로 날아올라야 할 시간입니다. 이들은 자연의 일원으로 살아가며 건강한 생태계를 이루는 또 하나의 주체가 되어야 합니다. 게시자는 이들의 힘찬 첫 비상을 진심으로 응원합니다. 본 영상은 벌매의 육출 과정을 3부에 걸쳐 나누어 담았으며 이번 편을 끝으로 그 여정을 마무리합니다. 함께 지켜봐 주시고 따뜻한 관심을 보내주신 모든 분들께 깊은 감사의 마음을 전합니다. 자연의 품으로 날아오를 이 작은 생명들과 함께 여러분의 마음도 함께 비상하시기를 기원해봅니다.